الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه وأهل بيته وعترته أجمعين. اے قادر مطلق দয়াল আল্লাহ, اے خداوند قدوس দয়াল আল্লাহ, اے رحمان رحیم দয়াল আল্লাহ, اے کریم ستار দয়াল আল্লাহ, اے رحیم وہاب দয়াল আল্লাহ, তুমি দেখরায়, তুমি জানরায় রে মওলা, তুমার বন্দা অকল ই ঠান্ডার মাঝে শামিয়ানার নিচে বই থাকছইন আল্লাহ, তুমি মাবুদে আমরার বায় একবার তা দয়ার নজরে চাইলাও, একবার তা মায়ার নজরে চাইলাও, একবার তা কইলাও, "যাও রে গোলাম অকল, মাফ করি দিলাইলাম।" আল্লাহ, আপনার বন্দা বান্দি অকলর সদকা খয়রাতরে কবুল ফরমাও। আল্লাহ, আপনার বন্দা বান্দি অকলর সদকা খয়রাতরে কবুল ফরমাও। আল্লাহ, তুমি মাবুদে কবুল ফরমাও। আল্লাহ, তুমি মাবুদে কবুল ফরমাও। ইয়া আল্লাহ, দেশ বিদেশ থাকি তুমার বন্দা অকলে দিল খুলিয়া সদকা খয়রাত করছইন। কে কুন ইরাদা লইয়া সদকা দিছইন, সারা তুমি জানো রে বা। আল্লাহ, সমস্তর নেক হাজাতরে পুরা করি দেও। সমস্তর নেক হাজাতরে পুরা করি দেও। আল্লাহ, আমরার মুর্দেগান অকলরে মাফ করি দেও। ইয়া আল্লাহ, এই জমাতো অনেক মানুষ আছি রে বা, মাও নাই, বাবাও নাই। আল্লাহ, কবররে বেহেশতর বাগান বানাই দেও। ইয়া আল্লাহ, আমরার দাদা দাদিরে মাফ করি দেও, নানা নানিরে মাফ করি দেও, আমরার শ্বশুর শাশুড়িরে মাফ করি দেও। ইয়া আল্লাহ, আমরার দাদা দাদি, নানা নানি, খেশ আকারিব সারারে মাফ করি দেও। আমরার শ্বশুর শাশুড়ি সারারে মাফ করি দেও। রব্বুল আলামিন, আমরারে দুনিয়া বা আখিরাতর ইজ্জতি জিন্দেগি নসিব ফরমাও, দুনিয়া বা আখিরাতর ইজ্জতি জিন্দেগি নসিব ফরমাও, দুনিয়া বা আখিরাতর ইজ্জতি জিন্দেগি নসিব ফরমাও। আসমানি জমিনি বালা মুসিবত থাকি হেফাজত ফরমাও। দয়াল আল্লাহ, আমরার যত ভাই বিরাদর বিদেশর জমিনো আছইন রে বা, আল্লাহ, তুমি মাবুদে তারারে তুমার হেফাজতো রাখিও, তুমার কেফালতর মধ্যে রাখিও, ইয়া আল্লাহ। পরওয়ারদিগারে আলম, দয়াল আল্লাহ, আমরার বাচ্চা বাচ্চিন্তরে নেক ইয়াদগার বানাই দেও। ইয়া আল্লাহ, আমরার লাগি নেক ইয়াদগার বানাই দেও। আমরারে আমরার মা বাবার লাগি সদকায়ে জারিয়া বানাই দেও। রব্বুল আলামিন, মউত পর্যন্ত আপনারে ডাকবার তৌফিক দেও। আর যখন আজল শেষ অইযিবো, খাতেমা ইমানর উপরে নসিব করিও। আল্লাহ, আমরার দেশর উপরে শান্তির হাওয়ারে চালু করি দেও। আমরার গুনার কারণে আমরারে অশান্তিত ফালাইও না। আমরার গুনার কারণে আমরার উপরে জালিম মুসল্লত করিও না। আমরার গুনার কারণে আমরারে আজমাইশর পরীক্ষাত ফালাইও না। আল্লাহ, তুমার দয়া দিয়া আমরারে হেফাজত করো। আল্লাহ, আমরারে হেফাজত করো। রব্বুল আলামিন, নবীজির তামাম মুর্দা উম্মতরে মাফ ফরমাও, তামাম জিন্দা উম্মতরে হেদায়েত নসিব ফরমাও। খুসুসান এই মাহফিলরে জরিয়া বানাইয়া এলাকার কবরস্থানর মধ্যে রহমতর ঝড়ি বরসাও। ও আল্লাহ, অনেক ভাই বিদেশর জমিনো কাগজজনিত সমস্যায় জর্জরিত রে বা। আল্লাহ, তুমি মাবুদে ইতার কাগজর ব্যবস্থা খান করিয়া দিলাও। অনেক বিদেশ যাইবার ইরাদা করছইন রে বা, দৌড়াদৌড়ি কররা, কুনু রাস্তা বারর না। আল্লাহ, তুমি মাবুদে রাস্তা খান বার করি দেও। রব্বুল আলামিন, আমরারে দুনিয়া বা আখিরাতর ভালাই নসিব ফরমাও। শাবান মাসো আমাদের জন্য বরকত নাজিল ফরমাও। রমজান শরীফ পর্যন্ত পৌঁছার তৌফিক দেও। আনেওয়ালা রমজান শরীফর হুকুকাতরে আদায় করবার তৌফিক দিও। আয় আল্লাহ, ই জমাতো কে কুন বেদনা লইয়া আত উঠাইছি তুমি জানো। আমরার লগে যত মা বইন অকলে বাড়িয়ে ঘর থাকি আত উঠাইছইন, কে কুন আশা লইয়া আত উঠাইছইন তুমি জানো। সমস্তর নেক হাজাতরে পুরা করি দেও। وسلام على المرسلين والحمد لله رب العالمين. آمين.